Hello friends, welcome to our channel PAR-436. ఈ రోజు మేము ఒక ఫర్నిష్డ్ 2 BHK ఫ్లాట్ ని మీకు చూపించబోతున్నాము. ఈ ఫ్లాట్ లో మీకు వుడ్ వర్క్, ఫాల్ సీలింగ్ అండ్ సేఫ్టీ గ్రిల్స్ అవైలబుల్ ఉన్నాయి. ఈ ఫ్లాట్స్ అన్ని గేటెడ్ కమ్యూనిటీలో వస్తుంది. ఈస్ట్ ఫేసింగ్ ఫ్లాట్, GHMC అప్రూవ్డ్. మీకు అన్ని నేషనల్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. అండ్ ఈ ఫ్లాట్ కి బెస్ట్ ప్రైస్ కోట్ చేస్తున్నారు. ఈ ఫ్లాట్ కి కోట్ చేస్తున్న ప్రైస్ 59 lakhs. ఇది నెగోషియబుల్ ప్రైస్. సో ఈ ఫ్లాట్ కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. స్కిప్ చేయకుండా వీడియోని ఎండ్ వరకు ఫాలో అవుతుండండి. వీడియో డీటెయిల్స్లోకి వెళ్లే ముందు మా ఛానల్ని ఫస్ట్ టైం ఎవరైనా విజిట్ అవుతున్నట్టయితే ఇలాంటి ప్రాపర్టీ అప్డేట్స్ అన్ని కూడా మీరు మిస్ అవ్వకుండా డైలీ మా ఛానల్ నుంచి ఇలాగే చూడాలనుకుంటే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. అండ్ పక్కన మీకు బెల్ ఐకాన్ ఉంటుంది, మీరు యాక్టివేట్ చేసుకున్నట్టయితే మేము పోస్ట్ చేస్తున్న ప్రాపర్టీస్ అన్ని కూడా ఇమీడియట్గా చూడొచ్చు. ఇప్పుడు మీరు చూస్తున్నది GHMC అప్రూవ్డ్ అయిన ఫర్నిష్డ్ 2 BHK ఫ్లాట్. ఈ ఫ్లాట్ లో మనకి బ్యూటిఫుల్ ఇంటీరియర్స్ అండ్ వుడ్ వర్క్ అవైలబుల్ ఉంది. ఫ్లాట్ ని చాలా నీట్ గా మెయింటైన్ చేశారు అండ్ బెస్ట్ ప్రైస్ కోట్ చేస్తున్నారు. ఫ్లాట్ సైజ్ 965 స్క్వేర్ ఫీట్ ఉంటుంది. ఈస్ట్ ఫేసింగ్ ఫ్లాట్. ఈ ఫ్లాట్ కి ల్యాండ్ షేర్ ఎక్కువగా వస్తుంది. 965 స్క్వేర్ ఫీట్ కి మీకు 54 స్క్వేర్ యార్డ్స్ ల్యాండ్ షేర్ ఉంది. ఇక్కడ మీరు ఫస్ట్ బెడ్రూమ్ చూస్తున్నారు, చిల్డ్రన్ బెడ్రూమ్. బ్యూటిఫుల్ ఇంటీరియర్స్ అవైలబుల్ ఉన్నాయి. అటాచ్ గా బాల్కనీ వచ్చింది. ఈ బెడ్రూమ్ కి వాష్రూమ్ కామన్ గా ఇచ్చారు. ఇప్పుడు మీరు చూస్తున్నది ఒక సెమీ గేటెడ్ కమ్యూనిటీ. ఈ కమ్యూనిటీలో మీకు 3 బ్లాక్స్ ఉంటాయి. టోటల్ ఫ్లాట్స్ 150. ఈచ్ బ్లాక్ లో 50 ఫ్లాట్స్ వస్తాయి. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ నచ్చినట్టయితే ఒక లైక్ చేయండి. అండ్ మీలో ఎవరైనా ప్రమోషన్స్ కోసం చూస్తున్నట్టయితే మీ ఫ్లాట్ లేదా హౌస్ ని ఇలాగే మా ఛానల్లో అడ్వర్టైజ్ చేయాలనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నంబర్కి వాట్సాప్ మెసేజ్ చేయండి. అండ్ లో బడ్జెట్ లో ఉన్న ఫ్లాట్స్ అన్ని కూడా మా ఛానల్ నుంచి తొందరగా సేల్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఎవరైనా ఇంట్రెస్టెడ్ అయితే ఇమీడియట్ గా విజిట్ అవ్వండి. సో ఈ ఫ్లాట్ ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే స్క్రీన్ మీద ప్రాపర్టీ కోడ్ అండ్ కాంటాక్ట్ నెంబర్ ప్రొవైడ్ చేసాము. ఇంట్రెస్టెడ్ అయిన వాళ్ళు వాట్సాప్ మెసేజ్ చేయండి. ప్రాపర్టీ ఏజ్ 3 years ఓల్డ్. ఫ్లాట్ ని చాలా నీట్ గా మెయింటైన్ చేశారు. సో ఆల్మోస్ట్ కొత్తదాని లాగే ఉంటుంది. అండ్ ఈ ఫ్లాట్ కి కోట్ చేస్తున్న ప్రైస్ 59 lakhs. ఇది నెగోషియబుల్ ప్రైస్. మీరు డైనింగ్ ఏరియా, కామన్ వాష్రూమ్ అండ్ కిచెన్ చూస్తున్నారు. కిచెన్ నుంచి అటాచ్ గా యూటిలిటీ స్పేస్ అవైలబుల్ ఉంది. ఇక్కడ మీరు కిచెన్ చూస్తున్నారు, కంప్లీట్ వుడ్ వర్క్ అవైలబుల్ ఉంది. అండ్ కోట్ చేసిన ప్రైస్ లోనే చిమ్నీ కూడా ఇంక్లూడ్ అవుతుంది. అపార్ట్మెంట్ లొకేషన్ రామచంద్రపురం వస్తుంది. డిమార్ట్ కి మీకు 1/2 kilometer డిస్టెన్స్ లో ఉంటుంది. ప్రైమ్ లొకేషన్, మీకు మెయిన్ రోడ్ కి కూడా వాకబుల్ డిస్టెన్స్ లోనే ఉంటుంది. అపార్ట్మెంట్ లో అమ్యూనిటీస్, క్లబ్ హౌస్, చిల్డ్రన్ ప్లే ఏరియా, జిమ్, కార్ పార్కింగ్, CCTV, లిఫ్ట్, జనరేటర్, బోర్ అండ్ మంజీరా అండ్ వాచ్మెన్ ఫెసిలిటీస్ అవైలబుల్ ఉన్నాయి. అండ్ ఇన్వెస్ట్మెంట్ పర్పస్ లో ఎవరైనా ఫ్లాట్స్ కోసం చూస్తున్నట్టయితే ఇది మీకు బెస్ట్ డీల్ అని చెప్పొచ్చు. ఈ ఫ్లాట్ కి రెంట్ 15,000 వరకు వస్తుంది. అండ్ ఈ ఫ్లాట్ సేల్ రీజన్ వచ్చేసి ఓనర్ వాళ్ళు 3 BHK కి మూవ్ అయ్యారు. సో అందుకే ఫ్లాట్ సేల్ చేయాలనుకుంటున్నారు. ఈ ప్రాపర్టీకి సంబంధించిన కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో క్లియర్ గా ఎక్స్ప్లెయిన్ చేశాము. ఈ ఫ్లాట్ కి సంబంధించి మీకు మోర్ డౌట్స్ ఉన్నట్టయితే వాట్సాప్ మెసేజ్ చేయండి. ఇక్కడ మీరు మాస్టర్ బెడ్రూమ్ చూస్తున్నారు. వుడ్ వర్క్ అండ్ బ్యూటిఫుల్ ఇంటీరియర్స్ అవైలబుల్ ఉన్నాయి. అటాచ్ గా వాష్రూమ్ వచ్చింది. ఈ ఫ్లాట్ లో మనకి టోటల్ గా 2 వాష్రూమ్స్ అవైలబుల్ ఉన్నాయి. ఒక వాష్రూమ్ వచ్చేసి మాస్టర్ బెడ్రూమ్ లో అటాచ్ గా వచ్చింది అండ్ 1 కామన్ వాష్రూమ్ వచ్చింది. అండ్ బీరంగూడ సరౌండింగ్ ఏరియాస్ లో ఫర్నిష్డ్ 2 BHK ఫ్లాట్స్ కోసం మీ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ చూస్తున్నట్టయితే వీడియో ఇన్ఫర్మేషన్ వాళ్ళకి తప్పకుండా షేర్ చేయండి. అండ్ మీరు అదర్ ఏరియాస్ లో 2 or 3 BHK ఫ్లాట్స్ కోసం చూస్తున్నట్టయితే మా ఛానల్లో ఏరియా వైజ్ ప్లేలిస్ట్ అవైలబుల్ ఉంటుంది. రిక్వైర్మెంట్ ఉన్న వాళ్ళు మా ప్లేలిస్ట్ ని తప్పకుండా చెక్ చేయండి. ఈ ఫ్లాట్ కి సంబంధించిన కంప్లీట్ డీటెయిల్స్ నేను మళ్ళీ ఒకసారి రిపీట్ చేసి వీడియోని ఎండ్ చేస్తాను. ఇప్పుడు మీరు చూస్తున్నది GHMC అప్రూవ్డ్ అయిన ఫర్నిష్డ్ 2 BHK ఫ్లాట్. ఫ్లాట్ సైజ్ 965 స్క్వేర్ ఫీట్ ఉంటుంది. ఈస్ట్ ఫేసింగ్ ఫ్లాట్ 5th floor లో వస్తుంది. టోటల్ ఫ్లాట్స్ ఈ కమ్యూనిటీలో 150 ఫ్లాట్స్ ఉన్నాయి. అండ్ ఈచ్ బ్లాక్ లో 50 ఫ్లాట్స్ వస్తాయి. అపార్ట్మెంట్ లొకేషన్ రామచంద్రపురం వస్తుంది. డిమార్ట్ కి 1/2 kilometer డిస్టెన్స్ లో ఉంటుంది. ప్రాపర్టీ ఏజ్ 3 years. కోట్ చేసిన ప్రైస్ 59 lakhs. ఇది నెగోషియబుల్ ప్రైస్. GHMC అప్రూవ్డ్ అయిన అపార్ట్మెంట్. మీకు అన్ని నేషనల్ బ్యాంక్స్ నుంచి లోన్ అవైలబుల్ ఉంటుంది. ఈ ఫ్లాట్ కి రెంట్ 15,000 వరకు వస్తుంది. ల్యాండ్ షేర్ 54 స్క్వేర్ యార్డ్స్ ఉంది. అండ్ ఈ ఫ్లాట్ సేల్ రీజన్ వచ్చేసి ఓనర్ వాళ్ళు 3 BHK కి మూవ్ అయ్యారు. సో అందుకే ఫ్లాట్ సేల్ చేయాలనుకుంటున్నారు. సో ఈ ఫ్లాట్ ని ఎవరైనా విజిట్ అవ్వాలి అనుకుంటే స్క్రీన్ మీద ప్రాపర్టీ కోడ్ అండ్ కాంటాక్ట్ నెంబర్ ప్రొవైడ్ చేసాము. ఇంట్రెస్టెడ్ అయిన వాళ్ళు వాట్సాప్ మెసేజ్ చేయండి. అండ్ దట్స్ ఆల్ ఫర్ టుడే. మేము షేర్ చేస్తున్న వీడియో ఇన్ఫర్మేషన్ నచ్చినట్టయితే ఒక లైక్ చేయండి. అండ్ మీలో ఎవరైనా మా ఛానల్ని ఫస్ట్ టైం విజిట్ అవుతున్నట్టయితే ఇప్పుడే ఛానల్ని సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ సో మచ్.